ప్రభాస్ అన్న రాజా సాబ్ సినిమా హిట్ ఫ్లాప్ కమెంట్ చేయండి. హాస్పిటల్లో పని ఉంటే గుంటూరు దాకా వచ్చానా, బస్ స్టాండ్ కి వచ్చే ముందుకే 10 అయిపోయింది టైం. ఫుల్ గా తినేద్దామనేసా R1 ఫ్యామిలీ డబ్బా మల్టీ క్యూషన్ ఫ్యామిలీ రెస్టారెంట్ కి వెళ్ళిపోతే లోపలికి రివ్యూస్ లో అయితే దీనికి 4.6 ఉందండి రేటింగ్. ఫుల్ గా జనాలు ఉండే ముందుకే బయట మంచాలు వేసినారా, దానిపైన పోయి కూర్చొనే వేడి వేడిగా సూప్ దాగేస్తే వెజ్ స్టార్టర్స్ లో కస్తూరి గోబీ, బటర్ గార్లిక్, మష్రూమ్ అండి. ఈ రెండు పేర్లు బాగా గుర్తు పెట్టుకొని ఇవైతే నాకు భలే నచ్చేసేయండి. నాన్ వెజ్ స్టార్టర్స్ లో మీరందరూ ఖచ్చితంగా ఒక్కసారి తినాల్సింది వచ్చి ఇదిగో ఈ రాయల్ చికెన్ అండి. అట్లా నోట్లోకి వేసుకునేసానా, అబ్బా కాలిపిందండి నోరైతే. తర్వాత మళ్ళీ కొంచెం కొంచెంగా తిని చూసానండి, సూపర్ ఉందండి టేస్ట్. నాకైతే భలే నచ్చేసింది. డ్రాగన్ చికెన్ ఒక ప్లేట్ తెప్పించుకుని తినేస్తే R1 ఫ్యామిలీ డబ్బాలో స్పెషాలిటీ ఏంటో తెలుసా? మధ్యాహ్నం 11:45 నుంచి అర్ధరాత్రి 12:15 దాకా ఎప్పుడు పోయినా సరే అండి ఫుడ్ ఉంటుందే. మామూలుగా సాయంకాలం 4 నుంచి 7 లోపు ఎక్కడ ఫుడ్ దొరకదు, కానీ ఇక్కడ మాత్రం ఏ స్టార్టర్ అయినా సరే అండి ఆర్డర్ చేశారు అనుకోండి వెంటనే తెచ్చిచ్చేస్తారు. జనాలతో ఎప్పుడు కిటకిటలాడుతూనే ఉంటదండి. పైన కూడా కూర్చొని తినొచ్చు. చూడండి ఎంత బాగా అందరూ హ్యాపీగా ఎంజాయ్ చేస్తా ఉన్నారు. వేడి వేడిగా ఒక స్పెషల్ వెజ్ బిర్యానీ, అలానే నా కోసం వచ్చేసి ఒక చికెన్ జాయింట్ బిర్యానీ తెప్పించుకొని తింటే అబ్బా ఆ చికెన్ జాయింట్ బిర్యానీలో రైస్ చూడండి ఎంత ఉందో. ఇక్కడ కాజు పన్నీర్ కర్రీ భలే ఉంటదండి, దాన్ని తిందామని చెప్పేసి లచ్చా పరోటా బటర్ నాన్ తెప్పించుకుంటే మీ బర్త్డేనా, మీరు బర్త్డే పార్టీ చేసుకోవాలనుకుంటున్నారా, ఇదిగో ఈ పార్టీ హాల్లో మీరు ఫ్రీగా సెలబ్రేట్ చేసుకోవచ్చండి. మధ్యాహ్నం పూట ఇక్కడ ఎక్కువగా వచ్చే వాళ్ళు చాలా మంది మీల్స్ తింటా ఉంటారండి. డాబాకి వచ్చి కీర్ దాకపోతే ఎట్లా పాపం కదా, అందుకని ఒక కీర్ దాగేసా, స్వీట్ లస్సీ దాగేస్తే ఒక గులాబ్ జామ్ తింటే చాలు తినింది మొత్తం అరిగిపోతది. R1 ఫ్యామిలీ డబ్బా మన గుంటూరు బస్ స్టాండ్ కి చాలా దగ్గరగానే ఉంటుందండి. అంతేకాకుండా హైవే నుంచి కూడా 10 నిమిషాలు వచ్చేయండి. ఇక్కడికి పార్కింగ్ కి కూడా కావాల్సినంత ప్లేస్ ఉంటుందండి. జొమాటో, స్విగ్గీలో కూడా మీరు ఆర్డర్ చేసుకోవచ్చండి. గుంటూరులో R1 పంజాబీ డాబా ఫ్యామిలీ రెస్టారెంట్ అడ్రస్ వచ్చేసి కాకానీ రోడ్ లో మహీంద్రా షోరూమ్, నిసాన్ షోరూమ్ కి దగ్గరలోనే ఉంటుందండి.